다사다난했던 2015년을 뒤로하고 2016년 새해가 밝았습니다. 새해 첫날 이 새로운 각오를 다지기 위해 모인 사람들이 있는데요. 그 희망찬 현장을 화면으로 담아왔습니다. 아직 어둠이 짙게 깔린 새벽. 두꺼운 점퍼에 목도리와 장갑을 두르고 3355 사람들이 모여듭니다. 추위를 이겨내기 위해 단단히 준비한 모습인데요. 평양에 위치한 서봉산. 지난 1일 새벽 떠오르는 태양과 함께 새해를 맞이하기 위해 열린 해돋이 행사에 많은 시민들이 참여했는데요. 여기서 해돋이를 보려고 해돋이 보면서 올해 맑은 기운 받으려고 왔어요. 네, 새해 떠오르는 태양을 좀 보고 새해 소원도 빌고 또 화성시 발전을 위해서 기원하기 위해서 올라왔습니다. 한 발 한 발 아직은 어두운 산길을 조심스레 밟아 앞으로 나아갑니다. 추위와 어둠에 발걸음은 더디지만 마음만은 가벼운데요. 상큼한 바람을 맞으니까요. 참 기분 좋고요. 네. 오늘 이렇게 시민들과 함께 할 수 있어 더욱 즐거운 것 같습니다. 머리에 손에 손전등을 하나씩 들고 씩씩하게 걸음을 옮깁니다. 다른 사람의 앞을 밝혀주자 자신의 앞까지 밝아지는데요. 몸소 나눔의 마음을 실천하며 2016년 새해의 첫 태양을 보겠다는 다짐으로 정상을 향합니다. 두런두런 이야기도 나누고 가족과 함께하는 마음으로 앞서거니 뒤서거니 하면서 부지런히 옮기는 발걸음. 목표는 오직 하나, 정상입니다. 어느새 짙은 어둠은 물러서고 하늘이 푸르게 변하기 시작합니다. 이제 막 커다란 해가 뜨기 직전. 그런데 전날까지 맑았던 하늘이 갑작스럽게 흐려졌습니다. 기상 변화로 늠름한 자태를 자랑하며 붉게 떠오르는 태양을 볼 수 없게 된 건데요. 기분이 아주 매우 좋고요. 해가 안 떠가지고 기분은 좀 그런데 그래도 해가 뜰 때까지 여기서 기다리고 있을 거거든요. 새해 복 많이 받으세요. 떠오르는 해는 보지 못했지만 맑은 하늘을 기다리며 새해에는 이랬으면 좋겠다는 마음을 담아 서로 덕담을 나눕니다. 2016년도 한 해가 활짝 시작됐는데요. 우리 화성 시민들의 새로운 한 해는 보다 따뜻하고 보다 행복한 화성시, 또 더 크게 발전하고 더 촘촘한 복지가 이루어지고 그런 화성시로 거듭날 수 있게끔 시와 시민 모두 함께 노력할 것이고요. 폭발적으로 성장하고 있는 우리 화성시에 많은 분들과 같이 할 수 있으면 우리 화성시는 좀 더 살기 좋은 도시로 거듭날 수 있을 거라고 생각합니다. 티브로드 시청자 여러분, 또 우리 시민 여러분, 하늘 복 많이 받으십시오. 감사합니다. 그리고 새해에 빠질 수 없는 새배. 부모님과 함께 해돋이에 참여한 아이들이 함께한 시민들을 위해 새배를 올리는데요. 2016년을 활기차게 열어가는 아이들의 인사에 시민들의 박수가 쏟아집니다. 새해를 경건한 마음으로 시작할 수 있도록 애국가도 부르고 아침을 깨우는 환호성도 질러봅니다. 새해요. 우리 가족 건강하고 하시는 일이 모두가 잘 됐으면 좋겠습니다. 감사합니다. 새해 복 많이 받으세요. 2016년 새해도 가정이 행복하고 건강하고 복 많이 받았으면 좋겠습니다. 드디어 기다리고 기다리던 태양이 구름 사이로 조금씩 모습을 드러내는데요. 완벽한 해돋이를 보지 못한 것은 아쉽지만 구름 속에 쌓여있는 태양조차도 자연이 만들어내는 작품처럼 아름다운 광경. 사람들은 감동의 순간을 남기기 위해 연신 카메라의 셔터를 눌러 담습니다. 이 서봉산을 50년 만에 올라온 것 같습니다. 2016년도 화성시가 힘찬 날을 폈으면 좋겠습니다. 화성시민 모두 화이팅! 2016년도에는 우리 화성시 모든 주민들, 모든 사람들이 다 대박나기를 바라겠습니다. 해를 맞이하고 산에서 내려오면 자원봉사자들이 마련한 따끈한 떡국이 기다리고 있는데요.
차가운 바람에 얼어붙었던 마음까지 사르르 녹는 따뜻함. 많은 사람들과 한데 어울려서 먹으니 그 맛이 더욱 좋은데요. 네, 새해 첫날 날은 춥지만 그래서 오랜만에 와이프하고 같이 나와서 등산도 하고 일출도 보고 떡국 같이 먹으니까 참 좋습니다. 올해 올 한 해 잘 풀릴 것 같습니다. 떡국 먹어서 좋고 가족들과 같이 이렇게 먹을 수 있어서 너무 좋고요. 올 한 해도 건강하고 행복했으면 좋겠습니다. 많은 사람들의 염원을 담은 2016년의 태양이 떠올랐습니다. 저마다의 각오와 소망을 담아 새로운 출발을 꿈꾸는데요. 2016년도에는 우리 가족이 좀 더 화목해지고 하는 일들이 잘 됐으면 좋겠습니다. 그리고 나라에도 좀 평온이 좀 찾아와서 정치인들이 좀 서로 좀 잘 좀 윈윈하면서 잘 했으면 좋겠습니다. 어려웠던 2015년이 지나고 2016년이 힘차게 시작됐습니다. 새해에는 모든 사람들에게 기쁜 일이 넘쳐나길 기대합니다.